ฮู้โตอีกเทื่อหนึ่งก็ผ่านมา 10 เดือนแล้วจ้าทุกคนจ๋า มีผู้ใดติดตามแจงมาตั้งแต่แรกๆ บ่จ้า แจงได้เครื่องมือการสร้างรายได้มานี่ครบ 10 เดือนแล้วจ้าทุกคนจ๋า แจงได้เครื่องมือมาวันที่ 18 กรกฎาคม พ.ศ. 68 จ้าทุกคนจ๋า ตอนนั้นน่ะเป็นช่วงที่เขาตุ้มตามกันอยู่ชายแดน ช่วงนั้นแจงยังเคว้งคว้างอยู่จ้าทุกคนจ๋า หาหนทางของเจ้าของก็บ่ทันพ้อ ไปดูดคลิปผู้นั้นผู้นี้มาลงก็มีเด้จ้าทุกคนจ๋า ถามว่ามันได้เหรียญบ่ ได้จ้าทุกคนจ๋า คนเบิ่งหลายหลาย คนเบิ่งเป็นล้าน แต่ว่าเหรียญน่ะได้น้อยมากๆ ด้วยความที่มันบ่แม่นคลิปต้นฉบับเนาะจ้าทุกคนจ๋า ช่วงนั้นแจงดูดคลิปผู้นั้นมาลง ดูดคลิปผู้นี้มาลงจ้าทุกคนจ๋า แล้วก็มีคนหวังดี เพิ่นทักมาบอกว่า น้องแจง อย่าไปดูดคลิปเขาเจ้ามาลงเด้อ เขาสิยึดเครื่องมือคืนเด้ เฮาอุตส่าห์สู้อดทนได้เครื่องมือมาแล้ว เฮาเฮ็ดสายขาวดีกว่า เฮาเฮ็ดแบบสะอาดสะอ้าน เฮ็ดคลิปของเจ้าของดีกว่า ทีแรกแจงก็บ่ฟังดอกจ้าทุกคนจ๋า แจงก็ยังดูดมาดูดมาอยู่เรื่อยๆ เพราะว่าคลิปที่เฮาเฮ็ดเองน่ะมันบ่ปังเด้พี่น้อง แต่ว่าเฮาไปดูดคลิปคนอื่นมา มันผัดปังแม่จ้า มันคนเบิ่งหลายหลาย เฮาก็ชื่นใจ ตอนนั้นน่ะระบบบ่ทันได้เข้มงวดปานนี้เด้จ้าทุกคนจ๋า ยังสามารถดูดกันได้อย่างสนั่นหวั่นไหวอยู่ แจงก็เลยคิดเอาใหม่จ้าทุกคนจ๋า ถ้าแจงดูดคลิปคนอื่นมานี่ แจงสิบ่มีทางดังด้วยเจ้าของเด้ แจงอยากหากินทางนี้ยาวๆ จ้าทุกคนจ๋า แจงก็เลยเซาเฮ็ด แล้วแจงก็เริ่มมาเฮ็ดคลิปเป็นของเจ้าของเองจ้าทุกคนจ๋า หาจุดขายของเจ้าของให้พ้อ เริ่มจากการสร้างตัวตนให้เจ้าของก่อนจ้าทุกคนจ๋า เฮาอยากขายอิหยังเฮาก็เว้าอันนั้นลงไป จนตอนนี้เวลาผ่านมา 10 เดือนแล้วเด้อจ้าทุกคนจ๋า มีไผติดตามแจงมาตั้งแต่แรกๆ บ่ จากที่เคยดูดคลิปคนอื่นมา ตอนนี้คนอื่นมาดูดคลิปแจงไปใส่แล้วเด้อจ้าทุกคนจ๋า แจงเห็นหลายเทื่อแล้ว เพิ่งเข้าใจความรู้สึกของคนถูกดูดคลิปกับมื้อนี้ล่ะจ้าทุกคนจ๋า บ่คิดบ่ฝันเลยว่าคอนเทนต์บ้านๆ คือแจงนี่ก็ยังมีคนมาเอาคลิปไปใส่อยู่ เว้าอีก 88 รอบก็ภูมิใจในตัวเองมากๆ จ้าทุกคนจ๋า ภูมิใจในตัวเองมากๆ ที่สามารถสร้างตัวตนได้ สิครบปีแล้วเด้อจ้าทุกคนจ๋า ฮู้โตอีกเทื่อหนึ่งก็ผ่านมา 10 เดือนแล้วจ้าทุกคนจ๋า มีผู้ใดติดตามแจงมาตั้งแต่แรกๆ บ่จ้า แจงได้เครื่องมือการสร้างรายได้มานี่ครบ 10 เดือนแล้วจ้าทุกคนจ๋า แจงได้เครื่องมือมาวันที่ 18 กรกฎาคม พ.ศ. 68 จ้าทุกคนจ๋า ตอนนั้นน่ะเป็นช่วงที่เขาตุ้มตามกันอยู่ชายแดน ช่วงนั้นแจงยังเคว้งคว้างอยู่จ้าทุกคนจ๋า หาหนทางของเจ้าของก็บ่ทันพ้อ ไปดูดคลิปผู้นั้นผู้นี้มาลงก็มีเด้จ้าทุกคนจ๋า ถามว่ามันได้เหรียญบ่ ได้จ้าทุกคนจ๋า คนเบิ่งหลายหลาย คนเบิ่งเป็นล้าน แต่ว่าเหรียญ